사이에서 자란 한 소년이 이 노래 들으면서 빌어본 사람이 있다 없다. 아무것도 없었지만 어머니의 사랑은 가득해. 그럼 제 노래가 아니라 여러분들 노래예요. 다 같이 불러줄 수 있어요? 그 소년 앞에 그를 들은 부자가 나타나. 오케이, 첫 번째 후렴 여러분들한테 맡길게요. 저한테 들려주세요. 너에게 미래를 줄 테니 지금 이 순간은 너와 바꾸지 않겠니? 나 평생 꽃만을 꽂혀 알잖아요. 보는 안 들잖아 또 나 이 순간을 나 평생 떠났죠. 친구들이 대학을 갈 때나 하늘에 가수를 마시네 되뇌이면서 세상은 날 싫어해. 그렇지 그렇지 그럴 만했어. 그때 몰라 그리고 왜서 하려고 하지도 않잖아. 눈물을 흘렸지 내 맘속에서. 눈물을 흘려도 했어. 두 눈물 맛이 달라. 3마일상에도 같은 날 오긴 나의 진정 오늘 밤 제게 말이 안 되는 일이 일어났어요 엄마. 지금 시간은 12시 반 작업실에 맞춰 끊긴 시간. 지금 더 과역금은 집 밑에 있어요 엄마. 걸어야도 괜찮을 만한 기분이에요. 며칠한테도 정말 했네요. 걔 또한 활짝 웃더라고요. 저는 울었네요. 편한데요 제 기분이. 엄마 보내줄게 저 멀리 literally. 유나 걱정하지 마 이제 너는 공부만 하면 돼. 이게 아픈 거 좋대. 이건 절대 엄마께 부담음이라 밖에 엄마가 시작 사람에게 말씀할 수가 없으니까 일단은 비밀로 해. 밥은 잘 챙기니 걱정 마 조만간 통솔할게. 꽃만을 꽂혀 알잖아요. 봄은 안 들잖아 떠나 이 순간을 나 평생 떠올렸죠. 친구들이 대학을 갈 때나 한 명의 가수를 마시네 되뇌이면서 세상은 날 싫어해. 그렇지 그렇지 그럴만 했어. 그때 몰라 그리고 했어. 하려고 하지도 않잖아. 눈물을 흘렸지 내 방 속에서. 눈물을 흘려도 했어. 두 눈물 맛이 달라. 마지막은 여러분들이 끝내주세요. 여러분들을 위한 노래예요. 고생 많이 했어요. 여러분들 자신을 위해서 소리 한번 질러주세요. 감사합니다.